เข้าสู่ช่วงกินของแซ่บกันอีกแล้วจ้าพี่น้อง มื้อนี้ก็บ่ผิดข้าวปุ้นซาวคือเก่า ก่อนสิไปร้านข้าวปุ้นซาวก็มาแวะเก็บผักชูรสไปกินกับข้าวปุ้นซาวซะก่อนพี่น้อง ผักชูรสนี่ก็คือต้องกินกับข้าวปุ้นเท่านั้นมันจั่งสิแซ่บ ผักอยู่ร้านข้าวปุ้นมื้อนี้ก็มีบ่หลาย มีผักพาย ผักขา แล้วก็กะหล่ำ มันก็แล้วแต่มื้อเนาะพี่น้อง บางมื้อก็ผักหลาย บางมื้อก็ผักน้อย มาฮอดก็สิมาลวกผักแล้วก็สั่งข้าวปุ้นก่อน มื้อนี้ก็เอาผักแค่ผักขาก็พอ เพราะว่าเฮาเก็บผักชูรสมาแล้ว มื้อนี้คึดอยากแฮงก็เลยสั่งเอา 15 บาท เอาเส้น 10 บาท โอก 5 บาท เส้นข้าวปุ้นยาวๆ งามๆ นุ่มๆ ซาวขึ้นนี่บ่มีขาด ต้องร้านข้าวปุ้นยายแหม่มเท่านั้น เบิ่งนี่พี่น้อง เส้นนี่งามแท้งามว่า นี่โซนเครื่องปรุงเพิ่นก็จัดเต็มพร้อมบริการสุดๆ ตอนปลาแดกน้อยปลาแดกใหญ่ก็มีเบิด วิธีการปรุงข้าวปุ้นก็ตามใจเฮาเลย มักรสใดก็ปรุงรสนั้น สีของบักพริกมื้อนี้ก็เป็นตาแซ่บแท้เนาะพี่น้อง แต่ก็แซ่บคือเก่านั่นละ คันปรุงบ่เผ็ดก็ส่ำว่าบ่ได้กินเท่านั้นละ ข้าวปุ้นนี่มันต้องซาวเผ็ดๆ ใส่มือซาวเท่านั้น มันจั่งสิแซ่บ มันจั่งสินัว ซาวข้าวปุ้นมื้อนี้ก็มาผู้เดียวอีกคือเก่า บ่แม่นว่าเป็นอินโทรเวิร์ตเด้ มาฮอดเจ้าของก็สิถ่ายหั้นถ่ายนี้ ย้านหมู่รำคาญก็เลยมาผู้เดียวซะ บ่ได้ซาวข้าวปุ้นมานี่ประมาณ 4 มื้อแล้วล่ะ เกือบแม่นลงแดงเนาะ ปลาแดกบ่เข้าเส้นเลือด สาแก่ใจขนาด มื้อนี้กินข้าวปุ้นแซ่บแซ่บ คันบ่เชื่อก็ให้มาลองด้วยตนเองเด้อพี่น้อง เดี๋ยวสิหาว่าขี้โม้ พิกัดร้านก็อยู่บ้านสร้างหอมทางเข้าเลยพี่น้อง มาลองเบิ่งเด้อ ข้าแต่ถ่ายบ่เบิ่งแบตเจ้าของ บาดนี้แบตเบิดเหลือ 1 เปอร์เซ็นต์ มันบ่ให้ถ่ายซ้ำ กินข้าวปุ้นก็บ่เบิด แต่ว่ากินลูกชิ้นได้ต่ออีก เออ งงแฮง